마가복음 4장에서 예수님과 제자들은 배를 타고 바다를 건너게 됩니다. 그런데 거센 바람이 일어나 파도가 배 안으로 덮쳐 들어오고 물이 배에 가득 차게 됩니다. 제자들은 두려움에 떨며 선생님, 우리가 죽게 되었는데 돌보지 않으십니까? 하며 주무시던 예수님을 다급하게 깨웁니다. 예수님께서는 말씀으로 바다를 잠잠케 하시고 제자들의 믿음 없음을 책망하십니다. 여러분, 우리의 삶에서 예수님과 함께 동행하더라도 인생에 어려움이 올 수 있습니다. 제자들이 예수님과 함께 있어도 배에 파도가 덮쳐 들어오고 물이 가득 차듯이 우리가 매 순간 주님을 바라보더라도 삶에 직접적으로 육체적, 경제적 등 여러 문제가 우리를 피해가지 않습니다. 그러나 우리가 예수님을 단지 좋은 길을 알려주는 선생님 정도로 인식한다면 삶의 여러 어려운 순간마다 두려움에 휩싸이게 됩니다. 예수님은 단순히 좋은 선생님이 아니라 우리의 삶의 구원자이자 내 삶의 주인입니다. 내 삶에 지금 어려움이 있더라도 이 삶의 주인인 예수님과 함께 한다면 우리는 주 안에서 안전합니다. 바다도 잠잠케 하시는 우리의 주인 되신 예수님이 당신과 함께 있습니다. 인생의 파도 앞에서 당당히 나아가시길 바랍니다.